దీర్ఘకాలికంగా దగ్గు రావడం అనేది ఎలర్జీల వల్ల కూడా ఉండొచ్చండి. ఇది మీకు ఒకవేళ ఇది టీబీ వల్ల అయితే ఆ ఏఎఫ్బి పాజిటివ్ టెస్ట్ వచ్చేది. టీబీ లేదు కాబట్టి అది ప్లస్ మీరు ఏమంటున్నారంటే చాలా రోజుల నుంచి ఉంది అని అంటున్నారు కాబట్టి ఇది ఎలర్జీకి సంబంధించి ఉండొచ్చు. సో ఎలర్జీకి సంబంధించిందంటే ఆస్తమా ఉండొచ్చు, లేదంటే సైనస్ ప్రాబ్లం వల్ల ఉండొచ్చు. సో ఈ రెండు ఒకసారి చెక్ చేసుకుంటే బాగుంటుందండి. ఇది యూజువల్గా ఏమంటే ఏఎఫ్బి టెస్ట్ అంటే టీబీ కోసం టెస్ట్ చేసినప్పుడు ఒక 2-3 నెలలు దగ్గు ఉంటుంది, జ్వరం ఉంటుంది, వెయిట్ లాస్ అంటే బాగా బరువు తగ్గిపోవడం, ఆకలి లేకుండా ఉండడం, ఇలాంటి లక్షణాలు ఉంటాయి టీబీ అయితే. అంటే అన్ని రోజులు ఉండవు ఆ సిమ్టమ్స్. మామూలుగా ఎలర్జీలు అయితేనే ఇన్ని రోజులు సిమ్టమ్స్ ఉంటాయి. మీరు చెప్పేదాన్ని బట్టి చూస్తుంటే ఎలర్జీ వల్లే ఉండొచ్చు. ఈటీవీ విన్ యాప్ రోజుకి కేవలం రూపాయి మాత్రమే. ఇప్పుడే ఈటీవీ విన్ యాప్ డౌన్లోడ్ చేసి సబ్స్క్రైబ్ చేయండి.